谢，娘子多谢。 东郎。 娘子，你待我真是太好了。 东郎。东郎，你， 我要你死！ 啊！东郎，这是为什么？ 因为我要做宰相的女婿。 你难道忘了是谁在他心中起的誓？你难道忘了我是你的吗？ 我忘了是吧？你就不用后悔了。小姐，你若真的爱我，就用你的命再成全我一次吧。 你 是啊。生不会见天子的面。小心，小心，小心！不要怪我，不要怪我，千万不要怪我啊！是。是。 王东郎。你这个忘恩负义的东西，快还小妾的命来！ 啊！ 小心，小心！小心，不要怕，我会守护着你的金魂，助你再次升仙。祥儿，你不要跟着我了，好不好？别人看不见你，我是看得见的。 小姐，你修炼尚未成功，化人形尚有危险。 我今天不是喝过人血了吗？ 我不放心。 你还是让我一个人待一会吧。 救啊救！一壶下肚，腾云驾雾，飘飘悠悠。 走啊走，东南西北，前后左右，转转兜兜。哎， 嘿嘿嘿，哈哈哈！一个美人独自谁发愁？ 哎，哎，两个大爷，请你喝杯酒，喝杯酒。 走开。七宿安平方，明空荒，为啥问边防将在谁忙？喜见红梅闹伤心。高见娘吐心香，夫人大病方初愈，这红梅添喜气永新婚长。美人。是，是。光天化日之下，竟敢调戏民女。 你是谁啊？ 江州知府王仁义。 你是知府啊？我还是巡抚呢。照打。 拿下。有事，你让我一个人待一会吧。 哦，既如此，下官就不打扰了。告辞。 他是500年前石元英，杀我身，毁我心，独自受刑。我鲜血犹在他掌心内，怎容他假仁假义，再将我迷？夫人。 啊，官人，你回来了。 夫人，天气严寒，小心着凉啊。 望着这红梅，觉得好暖的。 哦，夫人，你大病初愈，还是小心些。夫人啊。愿我共度繁忙，无恙伴你在身旁。 怪我天生多病恙，劳你费心上千场。 真想务观一生情，与你携手共返乡。 真想天赐灵儿浆，与你共把天乡。 但愿苍天垂伸冤，救一个花好月圆，地久天长，地久天长。 老爷夫人，不好了，不好了！哎呀，哦哟，哎哟， 出了什么事了？如此惊慌。 哎呀，有一个小姑娘啊，浑身是伤，摔在我们的府门口。还不快快扶了进来。夫人，她好像是，死啦，死人进门啊，晦气。哎呀，不要胡说，快快扶了进来。哦，快来人呐，门口人要死啦，快去扶进来啊！哎，来来来，当心当心，慢点啊，慢点。慢点，慢点，慢点啊！哎，这里，这里，这里。哎，你们下去吧啊！哎，哎。哦哟，还好，还好，夫人，她还有气呢。哎呀，这姑娘浑身是伤，香儿，快取伤药来。哦。哎呦。 怎么是她？ 官人，你认识她？ 哦，夫人，数日之前，在郊外山林曾有过一面之缘。 一面之缘就是有缘，我们一定要救她。 好。 哎呦，哎呀，香儿，我来吧。姑娘，再忍一忍，一会儿就好了。你是谁？ 姑娘。这里是什么地方？ 姑娘，不要惊慌，这里是我的家。她是我夫人，你方才晕倒在门口，是我夫人叫家仆将你扶进来的。 啊，你们…… 怎么，姑娘不认识我了？数日之前，我们在郊外山林见过的。我是江州知府王仁义呀。 江州知府？哎呀，大人，救救我吧！ 姑娘，快起来吧，有话慢慢说。 大人啊！ 快起来吧。好吧，就留下吧。 多谢夫人，小姐为奴为婢。 哎，什么为奴为婢？你叫小姐，我叫小满，好似一家哦。你就做我的妹妹吧。香儿。 哎，夫人。 快与我一起到西面的楼上厢房收拾干净，好让我妹妹安居。 啥？夫人，要寻一个不认识的人做妹妹啊？ 哎呀，香儿，你又多嘴了。妹妹，我去去就来。 多谢姐姐。你还认识我吗？ 啊，姑娘，不不不，你既是我夫人的妹妹，也就是我的妹妹，我该叫你小姐。小姐，既是有缘来相逢，珍惜缘分莫有错。我家就是你的家，你放宽心好调养，算是珍重。小姐。 大人，禀大人，东城门外又发现了一具被吸血的男尸。 又是一桩吸血命案，快快带我前去。 是。小姐。 小黑，你又来做什么？ 小姐，我是给你送参血来的，快喝吧，再不喝就要保不住你的声音容貌。 又是一个负心人的鲜血。 小姐，你我有约在先，不识好人，只喝负心血。如今的王仁义，真的不是当年的王东郎。你 不，他是的，你来看。那棵老槐树，就是我500年前的葬身之地呀！梦中惊。一身寒意侵人心，园中静静更觉冷。何来几段长生？小姐。 大人。 怎么，莫非在府中受了什么委屈？ 啊，不，不，府里人待我都像亲人一般，是我想起了爹娘。 哦，小姐，小姐，啊，小姐，夜深露冷，还是回房歇息去吧。 大人。 去吧。小姐。 还请大人送我一送吧。 这。 多谢大人。 好吧。 小姐，睡上一觉，明日又是一个艳阳天了。 大人。 告辞。 大人，大人深宵未眠，小姐有家传的秘制香茶，烦请大人进来品上一杯吧。 这…… 难道小姐连一杯感恩茶都敬不得大人吗？ 哦，不，不，不。啊，那好吧，就倒上一杯了。 请。 请。 大人，小姐这就去沏茶。 好。大人，请用茶。大人，请用茶。这茶你慢慢饮哦。 却是鲜花对露开。小心呀。珍惜你静静盈盈一颗心，珍藏你认认真真一份情，真爱人意早有情，一颗心难再两分啊情。小心呀，桂质兰心花样美，理该配得好郎君，莫把自己来委屈。真情留待有缘好，好，睡吧。 大人，大人！收手吧。 你说什么？ 放下仇恨，安心修炼。 修炼成仙，又能如何？不，我要嫁给他。 谁？ 王仁义。 你疯了！ 我没有疯，我想明白了，这500年来，我了无生趣，只因父爱。 你爱上了他？小姐，可他爱妻至深，岂能移情爱你？倘若他真的爱上了你，那他与那些贪心放欲的男人又有什么两样？小 姐。不！500年前，他是我的；500年后，他还是我的。 你，500年前的王东郎，爱的是功名利禄，不是你。500年后的王仁义，爱的是陈小曼，也不是你。 我会让他忘记小曼，爱上我的。 小姐， 我要他今生今世只爱我一个。 小姐，你不能连累吴国，你的爱不能变成刀，枉杀两个人呐。 你爱过吗？你根本就不明白什么是爱。 我不明白，我比你更明白。我已经爱了1000年了。千年爱恋不曾变，默默守在你身边。你与东郎两相恋，我心在酸涩从不言。你遭伤害我相救，护你金魂悉心助你再成啊仙。你强化成银合成血，我为你采血送跟前。你要复仇进王府，我为你担心夜不眠，只怕你心有所属岂有冤，只怕你心爱异人在人间，只怕你平平安安无伤痛，我为你受尽沧桑心也甜。小姐呀，爱你重你千百年。我不知道，我真的不知道。 小姐，跟我走，永远离开这里。 不，我不走。我寻了1000年才寻到，我不走。 你， 小黑，你若真的爱我，你就再恕我一日，让他也爱上我吧。 不，我不会恕你，也不许你这样去做。 小黑，你要我死吗？ 小姐。 没有他，我日夜惶惶。我不信我前世今生一样的凄惨，我不信我一辈子也找不到真爱。小黑，你再帮帮我吧，你再帮帮我吧，小黑。 小姐。莫非？ 夫人。家中万事有小满在，官人不必忧心烦劳。 夫人。 时候不早，你走了。 夫人，我…… 公务要紧。去吧。夫人，夫人。 香儿。 夫人，饭菜弄好了。 你下去吧。 哎。哎，夫人，你还要去呀？ 小姐素日不开闺门，不食饭菜，叫我怎能放心得下？就是再吃几次闭门羹，我还是要去的。她是我的妹妹呀。 啥？你还认她做妹妹啊？她不要脸！ 不许胡说！ 我没有胡说呀，真的有人看见她和老…… 不要说了。 真的。 以后再也不许说这样的话了。好了，好了，是我说重了，听话去吧。姐妹妹是姐姐呀。是姐姐呀，进来吧。妹妹。妹妹，你终于看见姐姐了。这几天你水米未进，怎生得了？来，快吃一点吧。 多谢姐姐。 妹妹，好美呀！ 哦，我真的美吗？ 妹妹是天仙下凡。 哎呀，姐姐，不要怕，小姐只是修炼未成的狐仙，只得点神血维持神形哦。 那些人都是你。 不错，是我发了他们的血。 哎呀！心，你就是蟋蟀呀。你又问他会醒吗？眼见为实，他不得不醒。不，不，不！我宁可死，也不会和你好。那我就杀了他，杀了他，不要！若不将他死，那就喝吧。你就是得到他的肾，他会爱你吗？若没有了你，他就会爱上我，而我也会更加地爱他。一个恩将仇报的人，根本不懂得人间真爱。我恩将仇报，我恩将仇报。恩将仇报的是他。500年前，此情无限，仰慕人间真情无限。大雪天里，酒气东浪，老槐树下，相依相恋。我知道恩爱已死，谁料想顷刻心变。他为攀高枝，背盟誓，弃恩义，进取对你。斩妖剑，穿心骨，鲜血四溅。可怜我一缕孤魂，天涯飘零，冤仇恨恨，一夜成冰500年。500年，500年！我饮尽天下无心血，看透人间两不情。我以为就此惨惨淡淡过尽一生，想不到，想不到天意弄人，雪地重逢他转世之魂。王东郎认了王振义，他懂爱，自怜，有意从心。他潇潇洒洒，坦坦荡荡，磊磊落落，直直正正。他犹如一缕春日的阳光，照亮了我幽暗的心。他犹如一盆冬日的炉火，温暖了我冰冷的身。昔日怜惜，重又燃起，希望无限，期盼再次重生。别你为妖，为我心狠，只为冤孽纠缠太深，他欠我情，为我恩，弃我心，得我命。我要他还我前世爱，让我千年梦，让我姐，过了今夜，小姐就将修炼成仙，再也不喝人血了。你若饮了这碗中鲜血，小姐宁可抛却仙道，甘为人间弃子。小姐，愿你真能惠恩终身。 阿宝，你们不要跑，你们不要跑，你们不要跑，夫人，夫人不会是吸血鬼的啊！夫人心肠介好，怎么会是吸血鬼？不会的，不会的。夫人，夫人一定是被吸血鬼害的。 香儿，香儿。 老爷，老爷，你快去救夫人吧。 夫人，夫人怎么了？ 他们都说夫人是吸血鬼。 啊？香儿。 夫人，你怎么变成这个样子的？ 夫人， 不要过来！ 夫人，你， 我，不要过来！我要吸血，我要吸血！ 夫人， 我要吸血，我要吸血！ 夫人，你， 我要喝血，我要吸他的血！ 夫人， 夫人，夫人！老爷，老爷，你快去救夫人，快去救夫人吧！夫人不是吸血鬼，不是呀！ 夫人。 大人，小姐她伤害于你。 你这个狐狸精，不要瞎讲！夫人，夫人怎么会害老爷？香儿，夫人，夫人。夫人， 香儿，好好照顾老爷，好好侍奉小姐姑娘。 不，不！香儿！ 夫人！ 我是吸血妖，快杀了我，快杀了我！ 不，夫人，我不信，你怎么会是妖？小曼，你告诉我，这究竟是怎么一回事？ 大人，大人！禀大人，县城百姓闻风而至，纷纷齐聚在府门口求见大人。 啊！ 府门外群情激愤，声声催，王仁义方寸大乱，苦败回。不信夫人是女妖，却无良策，真清白。 大人，我吸血杀人，夫人！大人！禀大人，百姓们口口声声要大人大义灭亲，捉拿薛修要为民除害。 也罢，哈！河内缠足无情人，贫贱无民心，欺压狂躁。来人， 有。 将夫人暂押大牢，待我上报案情后，再做判决。 是。 夫君！夫人，夫人，你不要害怕，我来陪你。 大人，大人，妖孽不除，江城永无安宁之日。 休要多嘴，此案定能查个水落石出。 大人。 你下去吧。眼睁睁陈夫人含冤而去呀。痛杀杀为亲人，又流心声。这莫名灾祸来得怪，必有隐情。台上再说那蛛丝马迹，定要找出真凶来呀！ 不要再杀了！ 是谁？ 你是谁？ 我叫萧何，乃是青云所邀。 你是索妖？献血案是你所为？ 是不是我都不重要，你只需知道，誓不罢休，江州城顷刻无家。 你未想过，你是真凶？ 不，王仁义，真正的真凶是你。 我， 你来看。 这不是我常做的噩梦吗？ 生前噩梦，竟为你前世冤孽。 前世，我曾杀死小姐。 不错，他曾亲亲相爱，可你为了功名利禄，恩将仇报，将他一剑刺死。 这不可能，我不信。 不信？看看你的掌心，那殷红的紫砂，就是小姐鲜血染成。 这是小姐的鲜血吗？天哪！天哪！ 因果终有报应。 报应，报应就报应我吧，为什么要陷害我的夫人？ 为这位小姐将我成全，自有你重续前缘永相会。你与夫人恩爱深，又是彼此扎在他心怀。夫人不娶她难得爱情之上，一意孤行把河阳追。 他怎么能这样牵连无辜？他疯了吗？ 是他疯了，是被你逼疯的。我，若非你前世罪孽深，他怎会鲜血穿洒透心人？若非你前世罪孽深，他怎会报仇雪恨进府门？若非你前世罪孽深，他怎会两个人当作一个人？恨到得诛心，叫夫人枉做了替罪人。峰下去了。我要还我夫人清白。 不，此番杀不在小心院，江州城空无一人。 你说什么？ 我已经为小姐杀过很多人了，不在乎再多杀一些。 你，助纣为虐！ 只要她开心，我什么都愿意为她去做。 你， 可我做得再多，她都不会开心的。她要的是你的爱。你为什么不让她高兴？ 我能做什么？ 少夫人，包先生，送你给她一生。 哎，不！好像是在有天今生呢，我可怜的夫人呐！ 夫人她甘愿是人才，都只为心存怜悯与大爱。不曾见你受熬煎，不曾小姐你断罪，她是菩萨化身慈悲为，叫小孩生生敬佩更惭愧。为报夫人大恩义，我情愿终一生，常为坟前寸步不离，永报她无悔。小孩，谢你了。批文下，即刻处死吸血女妖陈小满。今日是小满受难日，欢喜中一缕愧疚心底凉。莫怨我狠心做绝事，是苍天欠他的福把你怎样？王郎啊，人过今日离别痛，待明朝娘小姐，千般柔情，万般痴情，不去你伤痛，伴你共欢笑。无祸害。王仁义相尊为父老乡亲先生了。小满，我来了。 是呀，你竟要与他同生共死，你 好呀，也罢，她都是我唯一的妻子，唯一爱的人。 这究竟是为什么？这究竟是为什么？却原来道义两字不可忘，我的为了休了张书生，却原来为张生。更缱绻，可笑我口口声声说着爱，竟不知真爱是无私无爱，不爱不怨，只把心付还。到如今一场爱还一场悲，叫小姐又跪又悔又惨又痛，官场春冬，官场春冬。小黑，你可否容我再伤心一次，最后一次？ 这一次，你不是伤心。 你真的愿意为我？ 为你，我什么都愿意。休弃人间至真情。今生追逐这无限的爱，此乃留下了负心的罪。 小姐，你笑得好开心哦。 看这人间美景，你不开心吗？ 你开心，我就开心哦。